진짜 1프로를 찾아라! 시크로! 유! 렛츠고! 후! 아, 떨려. 진짜 재밌겠다. 고맙다. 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 근데 진짜 좋으신 것 같은데? 와... 와... 대박이다, 이거. 진짜... 모르겠다, 진짜. 다들 당황하시잖아, 지금. 근데 진짜 오신 것 같은데? 이게 AI라면 진짜 기술이 더 발전됐네. 어렵다. 와... 잘 어울릴 것 같아. 너무. 이거 왜 잘 어울리지? 이게... 잊어야 한다는 마음으로 내 텅 빈 방문을 닫은 채로 이게 AI면 말이 안 되는데? 아직도 남아 있는 너의 향기 내 텅 빈 방 안에 가득한데 이렇게 홀로 누워 전점을 보니 전점을 보니 눈 앞에 꿀썽이는 와, 손소리가... 손소리가 왜 이렇게... 잊으려 돌아 눈 내 눈가에 말 없이 흐르는 이슬 방울들 방울들 방울 방울 이거 너무 좋잖아. 와... 숨소리가... 그러니까. 좋다. 들이마시고 뱉고 이거를... 온 것 같은데? 그렇죠? 와, 잘 모르겠다. 여태 없지 가짜 같기도 하고 나 아닌 사람과 결혼하게 된 걸 너 그렇게 힘든데 내게 말 못 하고 울고 있던 게 생각나 나 아... 여기서 끝나 여기서 끊어? 아 미쳤다 진짜 여기서 끊으시면 어떡해요 잠깐 뒤로 흐르면 안 돼요? 왜 이렇게 좋아서 아 이거는 좀 라이브였으면 좋겠다 어 이거 너무 기대돼 어 이거 너무 기대돼 1,000번쯤 쌍쌍해봤어 쌍쌍해봤어 근데 오늘도 1,000번 하고 한 번 더 고민 중 막상 네 옆에 선이 꽁꽁 얼어버렸다 숨겨왔던 나의 마음 절반에 번도 주지들 못했어 아 아 아직은 준비가 안 됐다구요 소용돌이쳐 어지럽다고 쏟아지는 맘을 멈출 수가 없을까 너의 자음이사 한마디 요란해져서 네 맘의 비밀번호를 눌러 열고 싶지만 너를 고민 고민해도 좋은걸 어쩌니 네 맘의 비밀번호 진짜 좋아진다 진짜 좋다 아 좋다 역시 역시 너무 좋은데요 너무 좋은데요? 아니 그러니까 재밌네요 진짜 너무 재밌다 너무 재밌다 진짜 다 동그라미 줬는데 어떡해요 전원 나왔을 수도 있어 다시 돌아올 거라고 했잖아 잠깐 이면될 거라고 했잖아 잠깐 이면될 거라고 했잖아 여기 서 있으라 말했었잖아 거짓말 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 이야 이야 물끄러미 손채가 저물고 나온 거 같은데 그리고 앉아 배끄는 게 도전하고 결국 너는 나타나지 않잖아 거짓말 거짓말 와 우와 그대 말을 하염없이 기다렸는데 나왔다 나왔다 맞아요 맞아요 나왔어 그대 말을 철석같이 믿었었는데 와 너무 잘한다 이거 어렵다 어렵다 이게 AI면 진짜 이거 진짜 모르겠다 잘 나왔어 이야 자 마지막 한 분 재범씨 와 와 이거 모르겠다 오우 as she likes everyone and I never like to admit that I was for